ހުރިހާ ކުދިންނަށްވެސް ވަރަށް ބާއްޖަވެރި ހެނދުނެއް. މިއަދު ހާދަ އުފާވެފަ ތިބިހެން ހީވޭ. ބުނަންތަ، މިއަދުގެ މައުޟޫޢަކީ ތިކުދިންނަށް ވަރަށް ގަޔާވާ މައުޟޫޢެއް. އެހެންތޯ؟ އެއީ ކޮންކަމަކާ ބެހޭ ގޮތުންތޯ؟ ތިކުދިންނަށް އެނގޭތަ މި ބަހުގެ މާނަ؟ ތަރައްގީގެ މާނައަކީ ކަމެއް ރަނގަޅުވަމުން ދިޔުން. އޭގެ މާނައަކީ ކުރިއެރުން. ވަރަށް ރަނގަޅު. މި ސްކޫލް ތަރައްގީ ކުރަން މުދައްރިސް ބުނެފިއްޔާ، ކޮން ކަމެއްބާ ކުރަން ޖެހޭނީ؟ އަޅުގަނޑުމެން ކުޅެން ބޭނުންވޭ ބޮޑު ޕްލޭގްރައުންޑެއް. އަޅުގަނޑުމެންނަށް ބޮޑެތި ކްލާސްރޫމްތައް ބޭނުންވޭ. އަޅުގަނޑުމެން ސްކޫލް ތެރެ ސާފުތާހިރުކޮށް ބާއްވަން ޖެހޭ. އަދި ވަށައިގެން ގަސް އިންދަން ޖެހޭ. އަޅުގަނޑުމެން ހުރިހާ ކުދިން ރަނގަޅަށް ކިޔަވަން ޖެހޭ. ވަރަށް ރަނގަޅު. އެހެންވީމަ، މި ސްކޫލުގެ ތަރައްގީގެ އަމާޒުތަކުގެ ގޮތުގަ ތިކަންކަން ނެގިދާނެ. މިހާރު ތިކުދިން ވިސްނާލަބަލަ. އަމިއްލަ ނަފްސަށާ، ދިރިއުޅޭ ގެޔަށާ، އަވަށްޓެރި ހިސާބަށާ، ދިރިއުޅޭ މުޖުތަމަޢަށް ކިހިނެއް ތަރައްގީ ކުރިއަށް ދަނީ؟ ތިކުދިންނަށް ގަބޫލު ކުރެވޭތަ މުޖުތަމަޢު އަދި ޤައުމުގެ އެންމެންނަށް ހެޔޮ ދިރިއުޅުމެއް އުޅުމަށްޓަކާ ބޭނުންވާ ހުރިހާ ކަމެއް ލިބިފާ ވާހެން؟ މުދައްރިސް ދޭނަން މިސާލެއް. އަހަރުމެންގެ މި މުޖުތަމަޢުގެ އެންމެންނަށް ރަނގަޅު ކާނާ ގަވާއިދުން ކާން ލިބޭތަ؟ ނޫން. ކޮންމެ ދުވަހަކު ތިން ވަގުތު ކާކަށް އެންމެންނަކަށް ނުލިބޭނެ. ތެދެއް. އެކަމަކު ސްކޫލްގަޔާ، ގޭގަޔާ އަދި ހާއްސަކޮށް ރެސްޓޯރެންޓްތަކުގަޔާ ޕާޓީގަ ވަރަށް ގިނައިން ކާއެއްޗެހި އިސްރާފުކޮށް އުކާލެވޭ. އަޅުގަނޑަށް ވަރަށް ގިނައިން ފެނޭ ކުދިން ކާއެއްޗެހި އިސްރާފުކޮށް ކުނިވަށިގަނޑަށް އަޅާތަން. ތިވެސް ވަރަށް ބޮޑު މައްސަލައެއް. އިސްރާފު ކުރުމަކީ ހުރިހާ ތަނަކުން ވެސް ފެންނަ އާންމު މައްސަލައެއް. ވަރަށް ރަނގަޅު ނުކުތާއެއް އާދިލާ. އަދި ތިކުދިން ވިސްނާލަބަލަ މިކަހަލަ އެހެން މައްސަލަތަކާ ދޭތެރޭގަ. އެންމެންނަށް ރައްކާތެރި ބޯފެން ލިބޭކަށް ނުހުރޭ. އަޅުގަނޑުމެންގެ ރަށުގަ ބޯފެން ލިބުން ވަރަށް ދަތި. އެހެންވެ ފުޅީގަ ބަންދުކުރި ފެން މީހުން ގަންނަން ޖެހެނީ. އާ، ތީ ވަރަށް ބޮޑު މައްސަލައެއް. ސާފު ބޯފެން ނުލިބުމުގެ ދަތިކަމަކީ މި ގައުމަށް މިވަގުތު ކުރިމަތިވެފައިވާ އެންމެ ބޮޑު އެއް މައްސަލަ. ދެން ކުނީގެ މައްސަލަ. މަގުމައްޗަށް ކުނި އުކާލާފަ ކުނިތައް ގިނަވެފަ އޮންނަތަން އަޅުގަނޑަށް ބައެއްފަހަރު ފެނޭ. މަގުތައް ވަރަށް ހަޑިކޮށްފަ އޮންނަނީ. މަދީހާ ތި ފާހަގަކޮށްލީ ވަރަށް މުހިއްމު ނުކުތާއެއް. ހަމަ ޔަގީނުން ވެސް ތީ ބޮޑު މައްސަލައެއް. އަދި ތި މައްސަލާގަ ކަންބޮޑުވާން ޖެހޭ އިތުރު ކަމެއް ވެސް އެބައޮތް. ކުނިތައް އަޅާފަ ހުންނަނީ ކޯންޗަކަށްކަން ފާހަގަވިތަ؟ ލައްބަ، އެކި ކުލައިގެ ކޮތަޅު. ރަނގަޅު. އެއީ ޕްލާސްޓިކް ކޮތަޅު. އަދި އޭގެ ތެރޭގަ ހުންނަ ގިނަ ކުންޏަކީ ވެސް ޕްލާސްޓިކް. އާ، އެއީ ޕްލާސްޓިކް ކޮތަޅު. އެ ޕްލާސްޓިކްތައް އެންމެ ފަހުން ގޮސް އެޅެނީ ކަނޑަށް. ކީކޭ؟ އެ ހުރިހާ ކުންޏެއް ދަނީ ކަނޑަށްތަ؟ އާ، އަޅެ ވިސްނާލަބަލަ. މަގުމަތީގަ ހުންނަ ކުނިތައް ދެން އުކާލެވެނީ ކޮންތާކަށްތޯ؟ އަދި އެންމެ ފަހުން އެ ކުނިތައް ދާނީ ކޮންތާކަށްތޯ؟ އޭގެ ތެރެއިން ވަރަށް ގިނަ ކުނި ދާނެ މޫދަށާ ކަނޑަށް. ކަނޑުތަކުގަ އެއަށް ކިހިނެއް ވަނީ؟ އެ ކުނިތައް ކަނޑުގެ ލޮނުގަނޑާ އެކެއް ނުވާނެ. އެހެންވެ، އެތައް ހާސް އަހަރެއް ވަންދެން ވެސް ހަލާކުނުވެ އެ ކުނިތައް ކަނޑުގަ ހުންނާނެ. މޫދުގަ އުޅޭ މަސްތައް އެ ޕްލާސްޓިކަކީ ކާނާ ކަމަށް ހީކޮށް، އެ ކައިގެން މަރުވެސް ވޭ. އަދި ކަނޑުތައް ތަޣައްޔަރުވެސް ވޭ. ތިކުދިންނަށް ހީވަނީ މިކަންތައްތައް އެކަނިކަމަށްތަ އަހަރެމެން ތެރޭގަ ހުރި މައްސަލަތަކަކީ؟ އެހެން ކަހަލަ މައްސަލަތައް ވެސް ހުރެދާނެތާ؟ އަޅުގަނޑަށް ހީވަނީ އަޅުގަނޑުމެންނަށް ނޭނގޭ އަދި އެހެން މައްސަލަތައް ވެސް ހުންނާނެހެން. ކިހާ ރަނގަޅުވީސް ހުރިހާ މައްސަލައެއް ފާހަގަކުރެވި، ފަހަރަކު މައްސަލައެއް ހައްލުކުރަމުން ދާނަމަ. ތިކުދިންނަށް މިހާރު އެބަ ވިސްނޭ ދޯ، މުޖުތަމަޢުގަ ކަންކަން ހިނގަނީ އެންމެ ފުރިހަމަޔަށް ނޫންކަން. އެކަމަކު ސާފު ބޯފެނާ، ކުނި މެނޭޖްކުރާނެ ގޮތްތަކާ، ބަނޑުހައިހޫނުކަން ފިލުވުމާ، މިފަދަ އެންމެ އަސާސީ ކަންކަން ވިސްނާ ގަނެވިއްޖެނަމަ، އެ މައްސަލަތައް އެންމެން އެކުގަ ހައްލުކުރަން މަސައްކަތް ކުރެވޭނެ ދޯ؟ އެކަމަކު އަދި ހުންނާނެތޯ އެހެން މައްސަލަތައްވެސް؟ މުޖުތަމަޢުތަކާ ފަރުދުންނަށް އުފާވެރި ދިރިއުޅުމެއް ހޯދާދިނުމުގެ ބޭނުމުގަ ހައްލުކުރަންޖެހޭ މުހިއްމު ބައެއް މައްސަލަތައް ދުނިޔޭގެ ލީޑަރުން ނުވަތަ އިސްވާރުން މިވަނީ ފާހަގަކޮށްފަ. އެޔަށް މިކިޔަނީ ދެމެހެއްޓެނިވި ތަރައްޤީގެ ލަނޑުދަނޑިތަކެއް. އެއީ އެސްޑީޖީސް. ދެމެހެއްޓެނިވި ތަރައްޤީގެ ލަނޑުދަނޑިތައް. ދެން ކޮބާ އެ ލަނޑުދަނޑިތަކަކީ؟ އެ ގޯލްސްގެ މަޤްޞަދަކީ ބަނޑުހައިހޫނުކަމާ ފަގީރުކަން ނައްތާލުން. އެގޮތުން ސާފު ބޯފެނާ، ކާބޯތަކެއްޗާ، ތަޢުލީމާ، ޞިއްޙީ ޚިދުމަތްތަކާ އަދި އެކިކަހަލަ ތަފާތު ކުރުންތައް ނައްތާލުން ހިމެނޭ. މީގެ ސަބަބުން އިންސާނުންނަށާ ޤުދުރަތީ ވަސީލަތްތަކަށް ހެޔޮ ބަދަލުތަކެއް އަންނާނެ ކަމަށް އުއްމީދު ކުރެވޭ. ދެމެހެއްޓެނިވި ތަރައްގީގެ ލަނޑުދަނޑިތަކުގަ ދެމެހެއްޓެނިވި އެ ބަހުގެ މާނަޔަކީ ކޮބާ؟ 10 ރަން ލާރި ފޮތި ލާފަ ހުރި ޖާދޫގެ ތައްޓެއްގެ މަތިން ހިތަށް އަރުވާލަބަލަ. އެ ތަށި ހުސްނުކޮށްފިނަމަ ކޮންމެ ދުވަހަކު އެއްފަހަރު އެޔަށް ޖާދޫގެ ބާރުން އާ ލާރި ފޮއްޗެއް ލެވޭ. މިސާލަކަށް އޭގެ ތެރެއިން ކޮންމެ ދުވަހަކުވެސް ބޭނުންވަރަކަށް ލާރި ނެގެޔޯ؟ ނެގެންޏާ ކިހާވަރެއް ތި ކުދިން ކޮންމެ ދުވަހަކު ނަގާނީ؟ އަޅުގަނޑު ނަގާނީ ކޮންމެ ދުވަހަކު އެއްލާރި. އެއީ ކޮންމެ ދުވަހަކު އެއަށް ލެވެނީ އެންމެ ލާރިއަށް ވީމަ. އޭރުން އަބަދުވެސް އަޅުގަނޑު އަތުގަ އޮންނާނެ 10 ލާރި. އަޅުގަނޑުމެންނަށް ކޮންމެ ދެ ދުވަހަކުން ދެ ލާރިވެސް ނެގިދާނެ. ވަރަށް ރަނގަޅު. ކުއްޖަކު ބުނެދީބަލަ ކީއްވެގެންތޯ އަރީނާ އާދިލާ ހުރިހާ ލާރިތައް އެއްފަހަރާ ނަގަން ނުނިންމީ؟ އެއީ ހުރިހާ ލާރިއެއް އެއްފަހަރާ ނަގާފިއްޔާ ތަށި ހުސްވާނެ. އަދި އެއަކަށް ދެން އިތުރު ލާރިއެއް ނޭޅޭނެ. އެހެންވީމާ ބާކީ އެއްވެސް ލާރިއެއް ނޯންނާނެ. އާ، ރަނގަޅު. މިދުނިޔެއިން ވެސް އަހަރުމެންނަށް އެތައް ބައިވަރު އެއްޗެއް ލިބޭ. އެކަމަކު އެ ތަކެއްޗާ ވަސީލަތް ބޭނުންކުރަންވާނީ ދެމެހެއްޓެނިވި ގޮތެއްގަ. އެހެންވީމަ އެ ޖާދޫގެ ތައްޓަކީ މި ދުނިޔެ. އަދި އެ ލާރި ފޮތިތަކަކީ މި ދުނިޔެއިން އަޅުގަނޑުމެންނަށް ލިބޭ ވަސީލަތްތައް. ވަރަށް ރަނގަޅު. އެހެންވެ، އަހަރުމެން ތަރައްގީގެ މަސައްކަތް ކުރާއިރު، ލިބިފައިވާ ވަސީލަތްތައް ހެޔޮގޮތުގަ ބޭނުންކުރުން ވަރަށް މުހިއްމު. ހިސާބަށްވުރެ ގިނައިން އިސްރާފްވާ މިންވަރަށް ބޭނުންކުރުން ރަނގަޅެއް ނޫން. އަދި ތިކުދިންނަކީ މާދަމާގެ ޤައުމުގެ މުސްތަޤްބަލް. މިހުރިހާ މައްސަލައެއްގެ ހައްލު ފެށިގެން އަންނަނީ ތިކުދިންނާ ހަމައަށް. މި ކަރުދާހުގަ ހުރި ލަނޑުދަނޑިތައް ތިކުދިން ކިޔާލަބަލަ. މީގަ ވާނެ 17 ލަނޑުދަނޑިއެއް. މިއިން ކޮންމެ އެއްޗެއް ތިކުދިން ރަނގަޅަށް ކިޔާލަ. އަދި މިއިން ޤައުމަށާ ޤައުމުގެ މީހުންނަށް އެންމެ މުހިންމީ ކޮން ކަންތައްތަކެއްތޯ ފުންކޮށް ވިސްނާލަ.